গুরো গুরো গরিয়েরে বুঝাই দে রে ভাই, আঁই উগ্গা চইল আতিক্কা গালদি মাইত্তে। এই যে হন নি? গালদি মাইত্তে, নাকদি গলে গেইয়ে, ডাক্তরে গুনে হদ্দে গুরো গরি বুঝা ফইত্তো ন, হামে গুন এডে চলে দে, সিটো গই এক্কিনাদি যাই। হামে গুন এডে চলে, এডে এডে নাক, কান, গলা, এডে সমস্যা অইলে গুন সিটো। তারে মেডিকেলত সিট গরি ফেলাই, বেহুঁশ গরিয়েরে আস্তে গরি চলিবে। এই যে হন নি? লইয়েরে প্লেট এক্কানত লাইক্কে ডাক্তর অলে। তে ডাক্তর অলে ফাআরি জাগা, ফাআরি এলাকাত মেডিকেল ইয়ান। ডাক্তর অলে সুন্দরর লাই গুরো গুরো ফাতল ফাতল কদুয়া কুরা ফালে। হডে? মেডিকেলত সুন্দরর লাই, এমন দেখতেও সুন্দর লাগে। চইল ইবা নাকত্তুন বার গরি লাখনত দের, কুরো উগ্গা উড়ি আইয়েরে ঠকস গরি ফাতিয়া দি ফেলাইয়ে ভাই। হাম গরি দিয়ে, বড় গরি সুবহানাল্লাহ ন হইলে। এতক্ষণ হন বুঝে বই লইস দে। এদুয়া ঘটনা চলাতে তুই কিয়ল্লাই লাই দিস দে হস না। আঁই তো কইদ্দে আরে কেউ নাই বুলি। দে, এতন বাদে তোঁয়ারে ফা গেইয়ে, আল্লাহ কবুল গরো, আমিন কও। মূল হতা তাই। তইলে চইল হার ফেডত গেইয়ে গই? কুরার ফেডত গেইয়ে গই। হুঁশত আইস্যে হ, এবেলে কি অইত আইস্যে? ডাক্তররে বুকত বাজাই লই হদ্দে, ভাই, মাথাত্তুন উগ্গা ফার গেইয়ে গই। মাথাত্তুন উগ্গা ফার গেইয়ে গই। বেশি শান্তি লাগের, বেশি শান্তি লাগের। আঁত্তুন কি ফাইলে? অদুক্কন লাল মিক্কা চইলা না। জমিদারে হদ্দে ইবা আঁর বউত দরকার। ডাক্তর অলে হদ্দে ইবা এত দরকার মনে ন গরিবা, আঁরার কুরায় খাই ফেলাইয়ে। এই যে হ। ইবা হদ্দে খুব দরকার। ইতারা হদ্দে আঁরা তো এত দরকার মনে ন গরি, আঁরার কুরো উগ্গা উড়ি আইয়েরে খাই ফেলাইয়ে। জমিদার মিশরর জমিনত্তুন মেডিকেলর সিটত বই বই চিন্তা গরের, ও গাউসে পাক আল্লার অলি, তুঁই শুধু দুনিয়ার হবরলা হঅদে ন, মুরিদর হবরলা হঅদে ন, ভক্তর হবরলা হঅদে ন, একটা চাউল কে খাবে এই খবরও আপনার কাছে আছে। গাউসে পাকের কি নিশানা, চোর কে ধরে আবদাল বানা, আরে এক নজরে জিন্দা করে আশেকের ভিতর। গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেক কান্দিস না আর গাছতলায়, গাউসে পাকের। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা, ইবার হাজার কেরামত আছে, ভাষায় বুঝাইত ফাইত্তাম ন। এনে দুই এক্কান কেরামত হইয়ুম দে আঁরা নিজেরা দামি অইবার লাই। গাউসে পাক হদ্দে আঁরে যে ভালোবাসিবো, لو انكشفت مريدي عورته وهو في المشرق وأنا في المغرب। পৃথিবীর ইবা পশ্চিম অক, পূব অক, উত্তরত অক, দক্ষিণত অক, আঁই গাউসে পাকর লো ভালোবাসে, আঁই গাউসে পাকরে ভালোবাসে। হদ্দে মানুষ ইবা যুদি বিপদত বইজ্জে দে অয়, هذه على رقبة كل ولي الله। যুদি হাঁসা হাঁসা ভালোবাসা যুদি জইম্মে দে অয়, তইলে আমি গাউসিয়তের হাত দিয়ে বগদাদের জমিন থেকে আমি ওই আশেককে রক্ষা করব। তইলে আরেক্কান সামনে আইয়ো, সালাতুনিয়া আইয়ো, এডাই। মানুষ অনুপাতে আওয়াজ নঅর, আরো বড় গরি হন, সালাতুনিয়া। মারহাবা, বইযন, বেগ্গুন বইযন, যথেষ্ট মানুষ অইয়্যে। অনরা বইয়ন, ভালা লাগের। ইয়ান মসজিদ, কেউ খবরদার মাতামাতি ন গরিবেন, ভালা গরি খিয়াল গরন। আল্লায় আমল গরিবার তৌফিক দউক। আরো বড় গরি হন না। তইলে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু ইবাত্তে 3500-র ঊর্ধ্বে কেরামত দুনিয়ারে দেখাইয়্যে। যিবা জন্ম অইতে শেষ ফইয্যন্ত কেরামত। হনো শেষ নাই। আঁই এনে এনে হয়েক্কান বরকতর লাই হইদ্দে। কেরামত কি নাই? এই যে হন নি? শেষ নাই। হ্যাঁ, তুই জিন্দেগি বছর বাতেল অলে ওয়াজ গরিবো দে এক্কান অলি আল্লার কেরামত হইতো ন। আঁর রসুলর সম্মান আতিক্কে মোজেজার হতা হইতো ন। ইয়াতে হুজুরে তুলি ধইল্লো, সুরাকার হতা হইলো, যিবারে মেডির তলে গলাই ফেলাইয়ে। তইলে এইল্লা বাতেল অলে হইতো ন। শুধু কি? অ মওলা, অ মওলা। শুধু মওলারে ডাকে দে। মওলা হদ্দে আঁরে লইক্কে গুতো দে কিল্লাই? ফাত্তাবিউনি। আঁই দেখাই দি দে আঁর নবীরে ধরিবেল্লাই। তোরা ইক্কে কিল্লাই চাই লইস দে? ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। আঁর নবীর যদি ফঁত ধরো দে অয়, আমি আল্লাহ তোমাদেরকে ভালোবাসবো। তইলে আগে ভালোবাসার লাইন আল্লায় দেখাই দিয়ে দে হইক্কে উজু, নবী উজু, ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউকা, তোঁয়ারা বেগ্গুন চোগে ফন ন দেইলে, নিজর উদ্দি জুলুম গরিলে, ফাফর ভার বাড়ি গেলে, ইক্কে ইক্কে ন দুঁরিয়েরে, আঁর নবীর ফঁত ধরো গই, রসুল পাকর রাস্তা ধরো গই, আঁর রসুলে যদি কবুল গরে দে অয়, আঁই আল্লাহ কবুল গইত্তে দেরি অইতো ন, বড় গরি হঅ। ইয়ান অইলদে মূল দলিল। অনরাত্তুন বিরক্তি লার না? এডে আমলও গলাই দি, আকিদাও গলাই দি। তুঁই আজীবন আমল গরিবো, কিন্তু ইমান ঠিক ন আছিল। তোঁয়ারাত্তুন আঁরাত্তুন কুটি গুণ নামাজ বেশ ফরিগি দিবে শতান। এই হঅন নি? হঅ না। 6 লাখ বছর সইদা মাইরগে, 6 সেকেন্ডত গেইয়ে গই দে। 6 লাখ বছর আল্লারে কি দিয়ে? গেইয়ে গই দে 6 সেকেন্ডত। ও আজাজিল, আদমরে সইদা গর, হদে ন ফাইরগুম, হদে তইলে তো গেইয়ে। এনে সমস্ত বিয়াস্তি হতা হসুর আল্লায় খুলিয়েরে লই ফেলাই দে, হ সেকেন্ডত? 6 লক্ষ বছরর সইদা 6 সেকেন্ডত গেইয়ে গই। আর যদি 6 লক্ষ বছর এবাদত ন গরো, হুব্বে রসুল, নবীর ভালোবাসাগান অন্তরত আছে, কিছুদিন জাহান্নামত জ্বলিলেও বিয়াস্ত ফাইবে দে ইনর দলিল আছে। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু নবীর ভালোবাসা ইন এত্ত জিনিস, ইয়ান বড় সম্পর্ক। আল্লায় আমল গরিবার তৌফিক দঅক। গৌসে পাকর দরবারত উগ্গুয়া ফইসাওয়ালা মানুষ আইস্যে। কিওয়ালা? ফইসাওয়ালা অল আতিক্কে টিঁয়া ফাইলে চোগে ফন ন দেখে। এই যে হঅন নি? আতিক্কে কিছু টিঁয়া ফইসা আই গেলে গই চোগে ফন ন দেখে, ওলো জোলো অই যায় গই। এইল্লা ওলো জোলো অইয়ে দে দেখা যাত্তো। এই যে হঅন নি? টিঁয়া আই গেলে গই চোগে ফন ন দেইবে। তইলে উগ্গুয়া ফইসাওয়ালা মানুষ, ধনী ব্যক্তি, গৌসে পাকর দরবারত আইস্যে। আচ্ছা, আল্লার অলি অলর লাই ফইসাওয়ালা কিচ্ছু না। দুনিয়াওয়ালা, আল্লাহওয়ালা, আসমান জমিন ব্যবধান। ঠিক না? উগ্গুয়া ফইসাওয়ালা মানুষ আইস্যে। আইয়েরে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুরে হঅদ্দে, সালাম দি আগে বড় সুন্দর গরি, "আসসালামু আলাইকুম ইয়া গাউসাস সাকালাইন।" গৌসে পাকে হঅদ্দে, "ওয়ালাইকুম আসসালাম। বাবা ভালা আছো নি?" আছে। বইয়ো। ঘরত কাফের আইয়ুক, মুশরিক আইয়ুক, অমানুষ আইয়ুক, মানুষ আইয়ুক, ঘরত আইস্যে দে ইবে মেহমান। এই যে হঅন নি? ঘরত যে আইবে আইয়ুক ইবে মেহমানর ইজ্জত গরন ইয়ান রসুলর সুন্নত। এই যে হঅ। আল্লায় কিয়ারে ভালোবাসিলে ইতার ঘরত মেহমান ফাটায়। আল্লায় কিয়ারে মহব্বত গইল্লে ইতারে ফইল্লা কইন্যা সন্তান দে। কি সন্তান? কইন্যা সন্তান। ইয়া তো মাইয়াফুয়া অইয়্যে হইলে হন হডে যাইবো দিশা ন ফার। ঠিক নে? কেদ্দুর ঝামেলাত কা গেলা গো? ইবা রহমত মনে গরো, যার ঘরত ফত্তমে কইন্যা সন্তান অইয়্যে, আঁর নবী হদ্দে ইতার ঘরত রহমত অইয়্যে। যার ঘরত মেহমান আইস্যে ইতার ঘরত রহমত অইয়্যে, হঅ না। যেদিন ঘরত বৃষ্টি ফরের, এদিন কি ফরের? রহমত। আচ্ছা, আইয়ো। ফইসাওয়ালা হইলাম দে না? গৌসে পাকর দরবারত আইস্যে দে। আইয়েরে সালাম দিয়ে। হদ্দে আঁই অনর আতত বায়াত অইতাম চাই, মুরিদ এরি। অনর আতত বায়াত অইতাম চাই, মুরিদ অইতাম চাই। তো গৌসে পাক হদ্দে, এঁড়ে কিয়রে ধরি ন লাকি, যে কুনু মুহূর্তে বায়াত অইত ফারিবো। তোঁয়াত্তে বায়াত অইতো মনে হইলে আসরর নমাজর ফর আঁই কি গরাইয়ুম? এই যে হঅন নি? এত্ত অই যাইয়ো। মানুষ বাইরে হদ্দে না, আরেক্কিনি অ ভাই, আইয়ুন। আল্লায় অনরারে আরেক্কানা সামনে আইবার তৌফিক দঅক। আমিন যেত্তে হই লসর গরো না। আমিন গরাই দি সুযোগ কি আনিবার লাই। আরো বাদি যাও ভাই, আরে। সালাতুন ইয়া। میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ۔ সাদা। আরেক্কিনি মনিটর বাড়াই দে। মনিটর ইবে। ওই, বাস, আলহামদুলিল্লাহ বলে সাবিয়রে বইয়ন, আর মাথা বুলা ন গরিবো। একবার নিজাবত, ইয়ে মসজিদত, দুনিয়াবি এক্কান হতা কইলে 40 বছরর নেকি কি অইবো দে? এই যে হন নি, দুনিয়াবি এক্কান হতা কইলে 40 বছরর নেকি যাইবো গই, কিন্তু বায়তুল মোকাররমত, এডে আঁরা সুন্নি হুজুর ন। আহলে হাদিস মানি সালাফি, ওই সিনার নিয়ত বাঁধি দিবে, আর কওমি, ইতারা দুনুজন চেয়ার মিম্বরর ইয়ান হারাহারি গরিবার লাই একজনে একজনে জোতা মারেদ্দে, ক্রিকেটর বলের না। দেইত্তে জোতায় কভার নয়, জোতার বাক্স উদ্দা মারা শুরু গইল্লো দে। ঠিক নে? সুন্নি অলে ন? এইসো, তোঁয়ারা আবার আঁরা বুলি ন ঠাইবো। জোতা মাইরগে দিবে আহলে হাদিস মানি সালাফি আর কওমি। হ, সালাফি, কওমি। কি মারেদ্দে? জোতা যায় কোরআন শরীফত ফরের, জোতা যায় কলমাত ফরের। অথচ আল্লার ঘরত এহর হতা কইলে দুনিয়াবি 40 বছরর কি যাইগই? নেকি যাইগই। ইতারা হদ্দে নেকি কিভাবে লওয়া ফরে ল। কি দি লুয়াইল দে? জোতা দি। এতর বিয়াক্কলর জাতর। উন আস্তে আস্তে চিনিত ফারিবা, টাইম অইলে আগে আঁত্তুন এদ্দুন হদ্দুন লইয়েরে হজম গরো। আল্লায় বুঝিবার তৌফিক দউক। আমিন কও। অনর তো হনো বিরক্তি লার নি? উন অইলদে সিলা ছাড়া ওয়াজ ভাই। এত লসকস গরিয়েরে আসল গলাই দিবার চেষ্টা গরির দে। তইলে আইয়ন, ফইসাওয়ালা কইলাম দে। ফইসাওয়ালা উগ্গুয়া গাউছে পাকর দরবারত আইস্যে দে কি অইতো? এক্কা মাথা বুলা গরো না। বাইত অইতো। তো সময়ে টিয়া ফইসা ফাইলে ডলারে কলার বদলি যায়। আচ্ছা, হন নি? ডলারে, মানে মানুষ ন মানে দে এরি, ন গনে দে এরি। গরিব গুইন্যা উনর উঁড়ার তলে যাইগই দে এরি। ইবারে হদ্দে ডলারে কলার বদলি যাইগই। ইবা হদ্দে অনে আসরর ফর বাইত গরাইবেন, আঁই এইল্লা বাইত ন অইয়ুম। এইসো। আঁর এক্কান দাম আছে, আঁর এক্কান ওয়েট আছে, আঁত্তে সম্পদ আছে, কয়েকখান খেজুর বাগান আছে। তো হইল্লা বাইত অবি? হদ্দে আঁর বাগানত 200-400-500 মানুষ হাম গরে, চাকরি গরে। আঁই যুদি একজন বাইত অই, ইতারারে অনর আতত বাইত গরাইয়ুম, অনরে চিনাই দিয়ুম। গাউছে পাকে হদ্দে তুই বাদে বিয়াগ্গুনে আঁরে চিনে। এইসো। বড় গরি কও না সুবহানাল্লাহ। তুই বাদে বিয়াগ্গুনে আঁরে চিনে, আগে তোত্তে চিনা ফরেদ্দে। ইবা হদ্দে আঁই অনর আতত বাইত অইয়ুম, কিন্তু ফইসাওয়ালা মানুষ, আঁর এক্কান দাম আছে। আঁই বাইত অই বুলি কইলে বিয়াগ্গুনে কইবো, গাউছে পাক কদম কিচ্ছু না। তোত্তে গম লাইলে বাইত আঁই। হদ্দে এক্কান আঁরে ছোড মিক্কা অইলেও কেরামত দেহা না। এইসো। কি দেহাইতো? আঁত্তে যুদি অন্তরত হাডে দে অয়, তইলে অনর আতত কি অই যাইয়ুম গই? গাউছে পাক হদ্দে তোরে যেন এই দেইক্যি দে, আর যেন মউতর আগে ন দেকি মতো। আচ্ছা, হন নি? তোরে এই দেইক্যি দে যেন, আঁই তো হুজারাত গলইয়ুম, মউতর আগে যেন তোর লই কি ন দেখা ন মতো দূরত। বিয়াদবিত্তুন গেরাজির বেলা আল্লাহ শোহরত গরি গেল গই, আঁই বেশি কি অইয়ুম? খুশি অইয়ুম, অনে একজন সম্মানী মানুষ। আঁই যেন আর দুইয়র হতা বেশ হোয়া ন ফরে। ফইসাওয়ালা অইলো এক্কানা বেহায়া টাইপের, বেহায়া টাইপের মিক্কা, বেহায়া টাইপের মাত বুঝো না? বুঝি গেলে অইয়ে। তইলে আইয়ন, ইবারে যাইতো গই অইয়ে ইবা, এসে হন নি? ইবা এক সাইডে, গাউছে পাকর হুজারার এক সাইডে বইলো অইয়ে। ইবা হদ্দে আঁই এক্কান কেরামত চাইবার লাই কইলাম, গাউছে পাকর তো হত হাজার কেরামত আছে, এক্কান দেহাই দিলে তো অই যাইতো গই। গাউছে পাক রাদিয়াল্লাহু হুজারা মুবারকত ঢুইক্কে হঅ না, ভিতরে ঢুকি গিয়ে গই। উইবা বেহায়া টাইপের হিসেবে কামাতো না, বইলো। ওই আর ন মাইত্তো, যে যেদ্দুর থক, ডাকিলে ফিছে যাই গই, আঁই জ্বালায় মানুষ ন ডাকি আঁই। ওই অ ভাই, থক। কারণ ইয়ে মসজিদ, তোরা লড়াচড়া গরিয়েরে, বারে টারে অইলে উজু তো বানা ন ফরে, মাথাত টুপিও দিয়া ন ফরে, মসজিদ বেজাল, উজু বানা ফরে, টুপি দিয়া ফরে, ইয়ে বারে অইলে কিনে দি থিয়াইলে অইলেও মাথা এক্কানা ঘুরাই অইলে দুই চাইরটান মারিও দিলো। কারণ এরে যেরি মিক্কে জামিলে, মসজিদত এই জ্বালা বউত গলইতো ন চা। তে এদ্দুর গলই গেইয়ে দে ভাই, শুকর আদায় গরো, আর মাথা বুলা ন গরিবো। তইলে আইয়ন, দরুদ শরীফ ফরো বড় গরি, আঁর রসুল খুশি অই যাগই মতো। সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلوٰۃ یا۔ ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ صلوٰۃ یا۔ আশেক, কান্দিস না আর গাছতলায়, গাউছে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেকে, কান্দিস না আর, গাউছে পাকের নাম জপিলে, বলো, গাউছে পাকের নাম জপিলে, গাউছে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা। গাউছে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা। গাউছে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা। আরে এক নজরে জিন্দা করে আশেকের ভিতর। গাউছে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেকে, কান্দিস না আর গাছতলায়, গাউছে পাকের। আসসালাম। আলহামদুলিল্লাহ। ন মাইত্তুন, মাতিলে তাসির নষ্ট অই যাইবো। বিষয় ধরগি দিবে লজ যাইবো গই। উনিবেন দে। তইলে ইবা ভাই, আইজ অইয়ে না? ইবা লেজ এক্কান দিয়িল, কি চাইবেল্লাই? কারামত। অলি আল্লাহ অলে দেখা দিয়েন কারামত, নবী অলে দেখা দিয়েন মোজেজা, আল্লাহ দিয়েন দেখাইন কুদরত। ঠিক না? অয়। আঁরার বাঁলা অলে, ফইসাওয়ালা অলে যিয়ান দেখাইন হেকমতেরি অ ভাই। মানে তোরে এক চা চাইয়ুম, চাইয়ুম মানে এক্কেবারে মেডির তলে সামালি ফেলাই দেরি। ইয়ান আর ন হইলাম দেরি। কেরামত ফইয্যন্ত লাহাই দঅ না, ইবা লাহাই দঅ। ওই ফইসাওয়ালা বই লই গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত্তুন আজান দিয়ে বার অইয়ে নমাজর উদ্দেশ্যে। এহন যাইবো দেরি। লঙ্গরখানা নাই নে? লঙ্গরখানা মানি কি খাবা দে? ভাত খাবা দে। মুসাফির আইলে, হাদেম অল গেলে, মুরিদ অল গেলে, থাই গেলে, এগুনরে কি খাবায়? খানা পিনা খাবায় দে, ইয়ানরে হঅ দে কি? লঙ্গরখানার বাবুর্চি। লঙ্গরখানার ঠুঁরি হঅ দে না লাই হঅ দে এরি? এডে কি হঅ? জিক্কে হই এমিক্কে হঅ না লাই। অইন্য জাগাত ঠুঁরি হয়। এইসে হঅন নি? লাই। মইশখালী বাদ দিয়ে দে। গোস্ত দিয়ে একজনের সামনে সালন পাতি দিয়ে, একজনে হঅ দে, ওডা তুই গোস্ত তোর সামনে কেলাই হুজুরর ইক্কা ফাঁক মারি দেসুন, আঁই বুঝি আঁর মুখ বারাই মারি দিতে হই। ফাঁক মারি দে মানি গোস্ত ইবা তোর ইন্দি কে, ইবা হুজুরর ঢাকর ইন্দি দে। ইতে এন ভাবে হই দে, হঅ দে হুজুরর ইন্দি ফাঁক মারি দেসুন, আঁই বুঝি ডাইরেক্ট মেলা মাইরতে হই। 7 দিনে 40 দিনে মাথা কি গরি দি? আঁসাই দি, ইতারা হঅ দে ডাইরেক্ট এলাই ফেলাইয়ে হঅ দে। মাথা ডাইরেক্ট এলাই ফেলাইয়ে। হত ডেঞ্জারাস কথা চঅ না। তুঁইও তো উদি তার ফরাই ফরান দি ফেলাইবা দে খবর। তইলে কি লাই রে? লাই। লাইয়ত গরি লঙ্গরখানাত্তুন এক লাই। চইল দে চইল আঁকাইর গিয়ে। ডলা হম গেলে ইবারে কি হঅ দে রে বা? ও মুরব্বি অলে বুঝিবো। ডলা হম গেলে ইবারে হঅ দে আঁকাইর গিয়ে। শইলে এক টুঁরি লই মাথাত লইয়ে, বাবুর্চিয়ে হডে লইয়ে? হঅ না। শইল্লুন লইয়ে দে লইয়ে, শইল্লুনর এক্সপায়ার ডেট গেইয়ে গই। এক্সপায়ার ডেট গেইয়ে গই মানে বেশ মজা অইবো দে এরি। মজা অইবো দে না? ডেট গেলে গই মজা অয় দে না? নওজিল ভাই ফেরত দিবা লাগে। ইবারে হারে বুঝার আঁই হইত ফাইত্তাম ন। শইলাগুনর ডেট গেইয়ে গই হইদ্দে। আঁর হতা বুঝাইত তোঁয়ারা ফারি নি? কি হইলাম? ভাত এগুন মজা না, জিল ভাই ফেরত দি ফেলা দে। মানে ইবা হাইবার উপযোগী নয়। আঁর হতা খিয়াল গরিবি, কি কে ন চাইয়ো। তুই চাইলে বাজি যাইবে গই। ওদিন এইল্লা বুড়া উগ্গুয়ারে হইদ্দে, ভাত লম চিনো না, হদ্দে ভাত কা দিয়ে নে রে। তুই লস্সর অইলে আসল আঁরাইবে। আঁর মিক্কা চঅ। ইক্কা চঅ, ইক্কা চঅ। আল্লায় কবুল গরক, আমিন হঅ না। মানুষ তো আইস্যে দে, যথেষ্ট মানুষ অইয়ে। লাই হইলাম দে না? শইলাগুন ডিসকালার, মানে ডেট গেইয়ে গই। লইয়ে দে হনে? বাবুর্চি। ইবা যেইল্লা এইল্লা বাবুর্চি ন, ইবা গৌছে পাকর। তইলে ইবার দাম আছে না? গৌছে পাকর যিবা মুরিদ, ইবা আল্লার অলি। সুবহানাল্লাহ ন হইলা? মুরিদ ইবা কি? আল্লার অলি হঅ না। বাবুর্চি ইবা আল্লার অলি। বড় গরি হঅ সুবহানাল্লাহ। শইল এক টুঁরি লই আইয়ের না? গৌছে পাক রদিয়াল্লাহু যাদ্দে মসজিদত। হঅ না। ও বাবুর্চি, গৌছে পাকে জিজ্ঞেস গরেদ্দে, ও বেহায়া আছে না আইজো? আছে, ন যাই। ন যাই। সময়ে দামি মানুষ কিছু কামর লাই ওয়াইট হারাই ফেলাইলে অবস্থা অই যাগই। হঅ না, দামি মানুষ হত হলে বেকলে কিছুর লাই বাজিয়েরে অস্ত অই গেলে বেব্বরা অস্ত অই যাগই। তিতল্লা আর মাথা বুলা গরনর হনো দরকার। ইবা কিনেদি ফরিল অইয়ে। গৌছে পাকে বাবুর্চিরে জিজ্ঞেস গরেদ্দে, ও বাবুর্চি, মাথাত এগুন কি? তে ইবা হদ্দে শইল। এগুন কি? শইল। হডে লই যঅ? হদ্দে এক জাগাত লই যাই। তে এডে কিছু আছে না? হদ্দে এডে কেরামত আছে। কে বড় গরি হঅ না। ফইসাওয়ালা ইবা হদ্দে আঁই এক্কান কেরামত তোয়াইদ্দে ন ফাইর। আর ইবা লাইট গরি লই যার গই। বুইজ্জ? তইলে হেকমত চলের। হেকমত। গৌছে পাকে ফুছার লদ্দে এগুন কি? হদ্দে শইল। হডে লই যার? এক জাগাত লই যার। হদ্দে কি চলের? বুইজ্জ, হঅ না। ফইসাওয়ালা ইবা আল্লাহ আল্লাহ গরেদ্দে। লাইগো যদি লামাইতো, আঁই দুই চোখ ভরিয়েরে কেরামত্তুন চাইতাম। বস, চিন্তাত ফইল্লো। উইবা আল্লাহ আল্লাহ গইত্তে গইত্তে গৌছে পাক আশেকের অন্তরর খবর ন জানে না? হদ্দে ওডা লাইবে, আচ্ছা, হঅন নি? লামা। লামাইতো হইয়েরে ইবা এক্কেবারে লাইত্তুন শইল বেয়াগ্গুন কি গরি দিল? গৌছে পাক রদিয়াল্লাহর সাম্মদি ঢালি দিয়ে। ঢাইলতে মাত্র উইবেই, হঅ না উইবে, ও ফইসাওয়ালা ইবা এক দুঁরে শইলর ঢাকত আজির অইয়ে। আজির অনর বাদদি হদ্দে, ইবা কেরামত বুলি হইল, উনতে দেদি বেক আঁকাই গিয়ে। শইলা না। আত্তান বডি, ফইসাওয়ালা আত গলাই দিলে কিয়র ভিতর? শইলর ভিতর। গৌছে পাকে হদ্দে কি তোয়াইতে লাইগ্গো দে, হদ্দে কেরামত। কি তোয়াদ্দে? কেরামত। গৌছে পাক রদিয়াল্লাহু হদ্দে তোঁয়ারে এজাজত দিয়্যে হনে এডে আত গলাইবার লাই? হদ্দে বাবুর্চিয়ে হইল দে এডে কেরামত দুঁরর বুলি হইলো। এল্লা আত গলাই চাইলাম দে এরি। এডে আত গলাইতে গলাইতে এক মুঠ আন্দাজ শইল বার গরি ডলা গেইয়ে দে হম, আঁকাইর গেরি। এত্তুন উগ্গুয়া মোডা মিক্কা শইল। হঅ না কি মিক্কা? আর বেয়াগ্গুন ফেলাই দি, মোডা মিক্কা উগ্গুয়া শইল আতর তালুয়ার মইধ্যে লইয়ে। হনে? ওই ফইসাওয়ালা ইবা। ও গৌছে পাক, কেরামত ফা গেইয়ে। কেরামত? বাবুর্চিয়ে হদ্দে ইবা শইল। গৌছে পাকে হদ্দে, ইতে হদ্দে কেরামত ফাই। গৌছে পাকে প্রশ্ন গইল্লো, কেনে ফাইলে? হদ্দে অনে বোগদাদের জামে মসজিদের মিম্বরত দাঁড়িয়ে আপনি বলেছিলেন, "نظرت إلى بلاد الله جمعا كحرضلة على حكم التسالي"। অনে হইলেন দে, অনর চোগের দৃষ্টি দি গোটা পৃথিবীগান নজর গরি চাইলেন দে, অনত্তে লাইগ্যে দে বলে গোটা দুনিয়া ইয়ান এক্কান সরিষার দানার মতো। বড় গরি ন হইলে। গাউছে পাকের জন্য এই দুনিয়াটা হলো একটা সরিষার, মানে শস্যের দানা আর রাইয়ের দানা। তো গাউছে পাকে যেত্তে গোটা দুনিয়ারে শস্যের দানার ডিক্যা লাইগ্যে, জমিদারে ফইসাওয়ালা হদ্দে, আঁর আতে এত্তাল্লা যে চইল্যা আছে, যিবা গোটা দুনিয়া দেখে, তইলে এই চইল্যা হনে হাইবো ইয়ানও গাউছে পাকে দেখে। বড় গরি ন হইলে। হল ধরা শুদ্ধ অইয়ে তো। যিবা গোটা দুনিয়ারে কি বানাইয়ে? শস্যের দানা বানাইয়ে। যিবা গোটা দুনিয়া দেখে, তইলে ইবা আঁর আতে এত্তাল্লা যিবা চইল আছে, ইবা হনে হাইবো ইয়ানও জানে, ইয়ানও গাউছে পাকে। গাউছে পাকে হদ্দে, তুই ইয়ান আঁরে হল ধরি গইজ্জে না? হদ্দে হওয়া ফরিবো। গাউছে পাকে হদ্দে ন হইলে কি দিবি? হদ্দে না, হওয়া ফরিবো। গাউছে পাক শেষ পর্যায়ে বরদাস্ত গরি ন ফারি, তাল্লাই আর ছুড়ি ন ফারি, এক্কানা গরি চোখ বন্ধ গরি হদ্দে দেখির। চইল ইবা হনে হাইবো? দেখির। হদ্দে হনে হাইবো? হদ্দে আঁই গাউছে পাকের নজরে দেখির দে ইবা উগ্গুয়া মিশরের কুড়োয় হাইবো। মোরগ, মোরগ। মিশরের মোরগে হাইবো। জমিদারে হদ্দে তওবা, তওবা। গাউছে পাক হদ্দে চইল ইবা তওবা ন। ইবা চইল। হদ্দে না, অনল্লা চিন্তা গরিদ্দে, অনল্লা আঁল্লা ন বনেদ্দে ইয়ান চিন্তা গরিদ্দে। হডে বগদাদ, হডে বগদাদ, হডে। আর অনে হইতে লাইগ্যো দে চইল উগ্গুয়া মিশরের মোরগে হাইবো। কুড়োয় হাইবো। ও গাউছে পাক, অনল্লা আঁল্লা বনাবনি ন চলেদ্দে এডে। ইয়াল্লাই তো মাজার ভাঙি ফেলাইর, বুইজ্জো? ইয়াল্লাই তো মাজার ভাঙি ফেলাইর, অনল্লা ন বনেদ্দে। গাউছে পাক হদ্দে ইবা বেলায়তর নজর, আঁই হই দি দে ইবা অটুট, ইবা অটল থাইবো, ইবা গাউছে পাকের বেলায়তর শক্তি দি হই ফেলাইয়ে, বড় গরি হঅ। জমিদারে হদ্দে অনে যেত্তে হই ফেলাইয়্যো, আঁইও হই ফেলাই না। চইল ইবা ইক্কা ইক্কা খাইতো, ইবা আঁই খাই ফেলাইলে কি অ? অইছে হন নি? ইবা মিশরর কুড়োয় ইক্কা খাইতো, ইবা আঁই খাই ফেলাইলে? মাইল্লো দে গালদি, গলে গেল দে নাকদি। তইলে বলা কিয়ত্তে টানা ন ফরে, নিজে টানি লই দে। কিয়ত্তে গলাই দিয়া ন ফরে, নিজে গলাই দিল দে ভাই। ইবা মিশরর কুড়োয় ইক্কা খাইতো, ইবা আঁই খাই ফেলাইলে কি অ হইয়েরে গাউছে পাকরে মারি দিল দে, গলে গেল দে, মাইল্লো দে গালদি, গলে গেইয়ে দে নাকদি। গাউছে পাক আস্তে গরি মসজিদত গেইয়ে গই, বড় গরি হঅ। ফইসাওয়ালা হদ্দে, কেউ চিবি ধরি ন গল্লা, চইল ইবা আঁই গলাই দি, আঁই গলাই দি। বাদ দি যাই, আইচ্ছা মজিম নাকেরে আঁচাইর গি। ইবা এনে চইল অইতো, এনে যে এনে এনে বাইর অই যাইতো। ইবা তো আল্লার অলির লই মশকারি গরি গলাই দে চইল, ইবা ট্রাফিক পুলিশর নানে এডে থিয়াই ন লইয়ে। এই যে হন নি? হন বতে? বারন না? আল্লাহ হদ্দে, "من عادى لي وليا فقد آذنته بالحرب"। যারা আল্লার অলি অলর লই মশকারি গরে, আল্লায় তারার লই যুদ্ধ ঘোষণা গরি। বড় গরি হঅ। আর এক্কানা বড় গরি। বাদ দি যাই, নাক আঁচারর দো জিনিস বারন না? এই যে হন নি? বাবার হলত বাজি গিয়ে গই ভাই। আত্তাইজ গরের তো। এক্কান গুরা মিক্কা কেঁডা যুদি গলাত বাজে, রাইতর ঘুম আরাম তো। অল্লত অল্লত গইত্তে গইত্তে জিলবা বারে যার গইত্তে কেঁডা জাগাত থাই গিয়ে। বাড়িত যাইয়েরে ফোঁইছ্যে, ফইসাওয়ালা মানুষ, ফইসাওয়ালা মানুষ, বউ তো আছে। বউয়ে ফুছার লদ্দে, তোঁয়ার নাক কা লাল অই গেইয়ে? ইতে হদ্দে, তুই বাইক্কা হতা ন হইস, মাথা এনে ঠিক নাই। যেদ্দুরত আছে যেদ্দুরত থাক। বউয়ে হদ্দে, তুই তো আজিয়া নাটা নব ফুরানা। তোর লই মাতিলেও ঝামেলা, ফুছার লই দেরি। বউ হিসাবে এক্কান দায়িত্ব তো। আহা, সারা রাইত নাক আঁচাইর গিয়ে দে মগর। এই যে হঅন নি? বার অর না, বার অর না, নঅর, নঅর, সহজে বার নঅর। এ রওজানের ভাই অল, মুরব্বি অল, মা বইন অল ওয়াজ শুনের না? এই যে হঅন নি? মা বইন অলে কুরা ন ফালে? গরম যেত্তে আইস্যে, নয়া কুঁড়িয়ে যদি ডিম ফারে দে অয়, বউয়ে হঅদ্দে গরমে ডিমেগুন বোল যাইত্তারে, ইবা কুরো নতুন। এবার আর ডিমগুন ফেডত সাপ্লাই দি ফেলাই, সামনের বার এক্কান ব্যবস্থা অইবো দে এরি। ইবা উগ্গুয়া ফারের, উগ্গুয়া কি দের? ফেডত কি দের? 10-12 ফারিবার কন্ট্রাক্ট কি অইয়ে? শেষ অইয়ে। ভালা গরি বুইজ্জো। এহন বর্তমানেও দেখি দে মুরগি অলে দে অন্বেষণ গরের। মুরগি অলে ওপরত ঢাইক্কে, নইলে ডিমের দাম এইল্লা বাইল্লো কা? এসে অনরা তো বুঝন ন আইয়ের। কারণ বিয়াগুনে যেত্তে মিছিল মিটিং গরের, অটো রিক্সা পর্যন্ত বাদ নাই। এসে হঅন নি? তার তলা দে মুরগি অলে আন্দোলন গরের, আঁরা ডিম ফাইতাম ন, এগুনে কেন গরে চাই না। নইলে 60 টিঁয়ার ডিম কেনে 15 টিঁয়া দিতো, আইজো ফেডত গলাই ন ফারি। ঠিক নে? ঠিক অইলে ই হজম গরো, এক্কে খিয়াল গরো। তইলে ওই মা বইন, ডিম ফাইরগি দে 10-12 নতুন কুঁড়িয়ে, বেয়াগ্গুন হডে গলাইয়ে? কিয়া, গরম আইস্যে দে বোল যাইবো গই দে ইয়াল্লাই। উবে কিন্তু 10-12 ফারি, ইবা হরহরার ফরফরার কিয়ত বইবেল্লাই? উমত বইবেল্লাই। কিন্তু ডিম গেইয়ে দে ফেডত, কুরা বই যাদ্দে বেডত। জিন্দি ফারের ইনি জাগা লই ফেলাত্তো। ইবা হডে যাইবো ইবা দিশা ন ফার। কারণ ইবা হঅদ্দে আঁই ডিম যেডে ফারগি এডে আঁই বইয়েরে আঁই ডিম বাইচ্চা তোলাইবার চেষ্টা গইজ্জুম, ডিম হডে গেইয়ে? ফেডত গেইয়ে, কিন্তু কুরা তো জিন্দি ফারে ইন্দি বই যার ফেডত, তো ইবা তো ফেডত গেইয়ে দে না, ইবা বেডত বইয়ের, ইন্দি বইয়ের, ইন্দি বইয়ের। এসে হঅন নি? মা বইন অলে কুরা ইবারে ডাকি লই ফাঁইত গরি কুরার ফাগত্তুন ফইর গাঁড়ি লই গলাই দিল দে নাকদি। এসে হঅন নি? ডিম তো খাইয়ে খাইয়ে ভাই, কুরারে ধরি ফাগত্তুন কি লই? ফইর গলাই গলাই দিল দে কিয়ত? নাকত। এই কুরা ইবা ভাই নাকের টেনশনে টেনশনে উমর হতা ফরি গেইয়ে। এসে হঅন নি? নাকের টেনশনে উমর হতা কি? ফরি গেইয়ে গই। গৌসে পাক ইতারে যে সইল গলাই দিয়ে, রাইতর ঘুম কি অই গেইয়ে গই? আরাম অই গেইয়ে গই। আঁই হতা আসল্লান বুঝাই দিই অনরারে। তইলে জিনিস ছোড অইলেও জাগাত বাইজ্জে। শেষ পর্যায়ে আল্লাহর অলির জবানে বার অন মানি খোদার জবানে বার অইয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। وبصره الذي يبصر به। মোমেন অলে এবাদত রিয়াজত গইত্তে গইত্তে ইতারার চোগেগুন খোদার চোগ অই যায়, ইতারার আতেগুন আল্লাহর কুদরতর আত অই যায়। এক্কান বড় গরি হঅ না। বিরক্তি লাগার নি হনো? হ্যাঁ। গরিব তো ন, এই যে হঅন নি, ফইসাওয়ালা তো। ডাক্তরত্তুন বাসাউন থাকে। দুঁর মারিয়েরে বোগদাদের বাসা মেডিকেলত জমিদারে যাইয়েরে অত্তর অইয়ে, ও জমিদার সাব, ডাক্তর অলে হদ্দে, ও জমিদার, তোঁয়ার নাক কা লাল অইয়ে? এই যে হঅন নি, নাক কা লাল অইয়ে? ইবা গুরো গুরো গরি বুঝাই দের, ও ভাই, আতিক্কা সইল উগ্গা গালত মাইত্যে। এই যে হঅন নি, নাকদি গলি গেইয়ে। ডাক্তর অলে তো হদ্দে তইলে সিডর মইধ্যে চিতো না। সিডর মইধ্যে কি অ? লাইন অ। লাইন অইয়েরে বাত্তি টাত্তি দিয়েরে বর ভিতরে চার। হদ্দে সইল ইবা হইল্লা গলাইলে ইবা তো নেটওয়ার্কর বাআরে গেইয়ে গই। ইবা আঁরার চোগের লাডারে ন দের, ইবা হইল্লা খাইয়ো। জমিদার মানুষে হদ্দে মাথা বর গরম, রাইত ভর ঘুম ন অয়, এই ফুতাইনে হঅর কি? জিনিস তাই কি দ, তোরা হদ্দে হাউয়া ডাক্তর অইয়িস দে না? আঁই উগ্গা সইল ভুলে গাল এডে গলাই দি দিবা আছে। রাইত ভর ঘুম ন অয়। শেষ পর্যায়ে ডাক্তর অলে হদ্দে ইবা যুদিও সইল গলাই থাকে, লঅন্নান অসম্ভব, চোগেও ন দেখি। এহন তুঁই এক্কান হাম গরো। হদ্দে কি হাম? মিশরর মইধ্যে মাথার ব্রেইনর উদ্দি, মাথা উজু লইয়েরে এক্কান গবেষণা কেন্দ্র খুইল্যে। তুঁই মিশরত যঅগই, এডে গেলে কৃত্রিম উফায়ে তোঁয়ার সইল ইবা যে কুনু মতে টানিয়েরে বার গরিবো। ইবা মেডিকেলর সিটত বই চিন্তা গরেদ্দে, গউছে পাকে হইয়ে দে ইবা মিশরর উগ্গো ডাক্তরে দেখাই দে, আঁরে হডে যাইবাল্লাই? ইবা হদ্দে, "ডাক্তর, আঁই মিশর ন যাইয়ুম, এনে অইন্য মিক্কা হঅ।" তইলে গেঁডি আইজো বেকা। আইজো হঅর নি? আঁই মিশর ন যাইয়ুম, মিশর গেলে গউছে পাকর হতা সইত্য অই যাইবো। আঁরে অইন্য মিক্কা অইন্য জাগাত দেখাই দঅ। ডাক্তরে হদ্দে, আর 1 মিনিট দেরি গরিবার সুযোগ নাই। তুঁই যে তাঁরাত্তুন বেশ বুঝি গেইয়্যে, সিটত্তুন লামি যঅ। তুঁই যে তাঁরাত্তুন বেশি বুঝি গেইয়্যো, সিটত্তুন নামি বাড়িত যঅগই। শেষ পর্যায়ে ইবা ডাক্তররে হদ্দে, ডাক্তর, সইল অইলে সইল, টক, এক্কান ফরামর্শ লইত ফারিগুম না? হদ্দে, লঅ না। হদ্দে, দীর্ঘদিন তো আঁরে লই চিকিৎসা গইত্তে লাইগ্যো, হদ্দে, আইচ্ছা, আঁই আঁর নাকদি তো লোয়া গলাই ন দি, গলাই দুগ্গো কি? ইবা ফানি টানি বাজিয়েরে ওলাই টোলাই ন যাইবো না? এইসব বুদ্ধি লদ্দে। ফানি টানি বাজি ওলাই নিয়ে নরম অই ন যাইবো নি, ফাত্তর ন গলাই। ডাক্তরে হদ্দে, নাকর লগে মাথার মগজ লগে একজাস্ট। এই যে হঅর নি? সইল ইবা আল্লায় ন গরক, হলে বেকলে যুদি মাথার মগজত যায়গই, ভাঙি চুরিয়েরে। চুলত্তুন চিয়ন হদুয়া লক আছে দে মগজত। চুলত্তুন চিয়ন হদুয়া লক আছে দে হডে? এই সইল্যর মাথা যাই, গুড়ি যাই যুদি এক্কান লগরে কি গরি ফেলায়? ছিঁড়ি ফেলায়। তইলে লক্ত বার অইতে বার অইতে তোঁয়ার মাথা আগাগোড়া তরবর অই যাইবো গই, ও জমিদার। উরে নিচর হঅর এগুন কিয়াত্তু খুলি দিয়া ফইত্তো ন, তুই নিজে খুলি আঁডি ফারিবা। ইতে হদ্দে, সইল উগ্গা হাইয়েরে মুসিবত আনা ডাকিলাম ফান। ইতে তো আরো ডর লাগাই দি। তোঁয়ার তো হঅর চুরে কিয়াত্তু খুলি দিয়া ফইত্তো ন, তুই নিজে খুলিয়েরে আঁডি ফারিবা। উবা এ দূরত বুঝ লইয়েরে বাড়িত আই গেইয়ে গই। কিন্তু গউছে পাকর নজর হদিন বড় ডঁর জিনিস। نظرت إلى بلاد الله جمعا كحرضلة على حكم التسال। দুনিয়ায় শইষ্যার দানা ডইক্যা হইয়ে দে এ গউছে পাক রাদিয়াল্লাহু তাআলা আনহু। ইয়াল্লা গউছে পাকর বিভিন্ন তবকার মইধ্যে হদ্দে, پیروں کے پیر ہے، روشن زمین ہے۔ ফীরর ফীর। যেডে কদম লাইবো, গোডা জবিন ইয়ান নুরুন আলা নুর অই যাইবো। ইয়ান হদ্দে, پیروں کے پیر ہے، روشن زمین ہے، بغداد والے حضرت غوث دستگیر ہے، پیروں کے پیر ہے۔ السلام۔ আল্লাহ আঁরারে কবুল গরক। অনরা হনো বিরক্তি লান না? অলি আল্লাহ জিন্দা, ইয়ান বুঝাই আনি। অলি আল্লাহর জবান ইয়ান খোদার কুদরতর জবান। দলিল। বগদাদত কুরাইয়ে হাইবো না হঅ? এক্কা বড় গরি হঅ না। মিশরর কুরাই হাইবো। ইবা বাড়িত যাই, ঘুম তো নাই, এসে হঅর নি। সইল ইবা ন মাতি থাইকতো, যুদি অলি আল্লাহর লই বেয়াদবি ন অইতো। ইবা আইস্যে দে, আইস্যে দে, যেনে এনে আইস্যে কি? কিন্তু ইবা অলি আল্লাহর লই বেয়াদবি গরি গেলে দে, ইবা শাস্তি দেদ্দে। ঠিক না? আহা, রাতিয়া ঘুম গেইয়ে জমিদার। মিশর ন যাইয়ুম, মিশর ন যাইয়ুম, মিশর ন যাইয়ুম। বউয়ে হদ্দে, কি মিশর ন যাইবি? মিশরত কি? হদ্দে না, মিশরত যাইতাম ন, ডাক্তরর হতা হুনতাম ন, মিশরত যাইতাম ন, গউছে পাকর হতা হুনতাম ন, মিশরত ন যাইয়ুম। এখনো গেঁডি এক্কান, লক এক্কান বেকা, মানি জিদ বাজার দে চ। গউছে পাকর হতা কেনে সইত্য অই যাইবো গই? অইত্য ন, মিশর ন যাইয়ুম, সইল থক, নইলে দূরত মরিগুম দে। হে দূরত জিম গাড়ি থাকি, রাতিয়া ঘুম গেইয়ে। রাতিয়া ঘুম গেইয়ে, আল্লাহ সুরত গরি অ ভাই, স্বপ্নত দেখের। এসে হন নি? ইন্দি মাথা বুলা গরদ্দে হন? এক্কানা গরি কমিটির ভাই অলরে হঅ, এন উনো আল্লার ওয়াস্তে, ন মাতিলে খুশি লাইবো। ন মাতিলে গম লাইবো, অনরার সম্বন্ধে যেন আঁর হতা হোয়া ন ফরে। আল্লায় আঁরা বেগ্গুনরে কবুল গরক। ছোড ভাই অলে মাহফিল ফরাদ্দে, অনরা বেক সহযোগিতা গরিবেন দে। অনরা মাতিয়েরে বিশৃঙ্খলা গইল্লে তাসিরও নষ্ট অই যাইবো, সৌন্দর্যগানও মার্ডার অই যাইবো। ঠিক নে? আঁই মনে গরি দে আজিয়ার মাহফিল ইন আল্লার দরবারত কবুল অইয়ে দে, এদুয়া মানুষ এডে আইস্যে দে। বড় গরি হঅ সুবহানাল্লাহ। বাস। অলি আল্লার জবান কবুল ন না? এসে হন নি? হ্যাঁ। লাতিয়ে কি দেখের হইলাম দে? এক্কা বেয়াগ্গুনে হঅ না। স্বপ্ন দেখের। কি স্বপ্ন দেখের? সলিবে দেখের দে স্বপ্ন। সলিবে দেখের জাগাত আছে। নরম অই ভাঁগি গিয়ে গই। গুরা গুরা গরি ফিঁ ফিঁ গরিয়েরে উডেদ্দে হডে। এইতে বেয়াগ্গুন ইতে দেখের দে স্বপ্ন। ইতে তার একসারা গরি চা ন ফরের। ইতে দেখের দে। ইবা সলি উডেদ্দে হডে? মাথাত উডি মগজত যাই এক্কান দিশা মিক্কা লগেরে ফডর গরি। এসে হন নি? ছিঁড়িয়েরে রক্ত বার অর না, মগজ তরবর অই যার গই। নিচেরগান ফেলাই দিয়ে। এসে হন নি? উরেরগান খুলিয়েরে লোড়ো লোড়ো দুঁরের, উলঙ্গ দুঁরের, উলঙ্গ দুঁরের। ইয়ে কি অই গিয়ে দে? এসে হন নি? দেখের দে কি? এসে হন নি? স্বপ্ন। রক্ত হডে? মাথাত। ফারাইল্যা অল, গেরামের মানুষ অল, চার দোয়ানত বই হদ্দে, ইবা জমিদার। ইতার ঢাকদি, আগদি, ফিছদি, ওঁশাক্কল আছিল দে, তো হদুয়া লাডিওয়ালা মানুষ আছিল। এসে হন নি? হদুয়া জাগা সম্পত্তি মাইনষর খাই ফেলাইয়ে। হত জুলুম মাইনষর উদ্দি গরি গিয়ে। হাত্তুন এইল্যা বদদোয়া লই ফেলাই দিয়ে, ঠেং লেন্ডা অইয়েরে ইতে দুঁরা ফরেদ্দে। চার দোয়ানত্তুন একজনে বারা হদ্দে, ইতে লেন্ডা অই দুঁরক আর ফেন্ডা অই দুঁরক। ইতে আঁর এক বালর টিয়া ন দে। ইতে আঁর এক গাড়ি বালর টিয়া ন দে, এই ফঅলর মইধ্যে কিছু দি লই হতক্কন। এসে হন নি? ইতে লামিয়েরে হতন দিয়া শুরু গরি গিয়ে, হদ্দে তুই দিতে আঁই কা দিন ন ফারি, ইতে আঁর চাইর গন্ডা জাগা খাই ফেলাইয়ে। এইভাবে যে যিন্দি ফারে, হঅ না, এ ফঅলত দুনেদ্দে। ফঅল ইবা দুঁইত্তে দুঁইত্তে, কি দেখেদ্দে ইয়া? ফঅল ইবা দুঁইত্তে দুঁইত্তে বাড়ি বরাবর আই হাজির অইয়ে। বাড়ি বরাবর যেত্তে হাজির অইয়ে, জমিদার ফইসাওয়ালা ইবার উগ্গা ভাই আছিল। ইতে আইয়েরে হদ্দে, উবা গেরামের মানুষ এইভাবে দে ঝাঁডা দি, জুতা দি, লাডি দি যে আঁর ভাইবরে এইল্যা মারর। তোরা এইল্যা গরি মারর কা? থাম! থাম হইতে বেয়াগ্গুনে থাইম্মে। ইতে দে এতর গাছ উগ্গা আইন্যে। হনে ভাইয়ে? গাছ উগ্গা আনি হদ্দে, তোরা কিল্লা ফিট্টি? ইতে গোডা জাগা উদ্দা আঁর বাফর গোডা, আঁর ঘর উদ্দা বাউন্ডারি গলাই ফেলাই দি, ইতেরে ফিট্টুম দে আঁই না। ওই সব। লাডি ইবা দি ও ভাই মাইল্লো দে এক্কেবারে মাথাত বাড়ি, এক্কেবারে ইতের ঘুম ভাঁগি গিয়ে গই। ইতে হদ্দে ফঅলত যুদি এইল্যা ফিডে, আঁই আঁসা আঁসা সলিবা ন ফেলাইলে আঁরে হইল্যা ফিডিবো। ন বুঝো, কমপক্ষে জান বাঁচাইবার লাই অইলেও আঁত্তে মিশর যঅ ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। দুঁরার না? সলিবে দুঁরার না? গাউছে পাকে অলি আল্লায় জবানে হইয়ে দে, ইয়ান দলিল নে? দলিল। ঘোঁড়া উগ্গাত বই, টিঁয়া ফইসা ধরা গরি লই, হঅ না? আঁডা শুরু গরি কি হইক্যে হুজুর? মিশরর উদ্দেশ্যে। গাউছে পাকে হদ্দে সলিবে খাইবো দে মিশরর উগ্গা মোরগে কুড়াই খাইবো দে। এত গুরুত্ব ন দে, হডে বগদাদ, হডে মিশর, আঁর জিদ বাজাইয়ুম না, আঁই এনে মাজার ভাইঙ্গো। কারণ মাথাত দে তুই কুন অইয়্যে, মাথাও দেখাই ন ফেলাইয়ুম না। আর মাথা থাইকতো কিল্লা, বাইর গিয়ে ভাঙাই ফেলাতো না। ইবা যাইয়েরে ও ভাই কেনে কেনে মিশর ফোঁইছ্যে, হঅ না? মিশর ফোঁইছ্যে, যেইল্যা যেইল্যা ডাক্তর অলে মেডিকেলর হতা হইয়্যে ইয়ান ফাইয়্যে। গুরা গুরা গরিয়েরে বুঝাই দের, ও ভাই, আঁই উগ্গা সইল আতিক্কা গালদি মাইত্যে। এসে হন নি? গালদি মাইত্যে, নাকদি গলে গেইয়্যে, ডাক্তরে গুনে হদ্দে গুরা গরি বুঝা ফইত্যো ন, হামে গুন এডে চলে দে, সিটো গই এক্কিনাদি যাই। হামে গুন এডে চলে, এডে এডে নাক, কান, গলা, এডে সমস্যা অইলদে গুন, সিটো। তারে মেডিকেলত চিট গরি ফেলাই, বেহুঁশ গরিয়েরে আস্তে গরি সলিবে। এসে হন নি? লইয়েরে প্লেট এক্কানত লাইক্কে ডাক্তর অলে। তে এডে ডাক্তর অলে ফাআরি জাগা, ফাআরি এলাকাত মেডিকেল ইয়ান। ডাক্তর অলে সুন্দরল্লাই গুরো গুরো, ফাতল ফাতল কদুয়া কুরা ফালে। হডে? মেডিকেলত সুন্দরল্লাই, এমন দেখতেও সুন্দর লাগে। ছইল ইবা নাকত্তুন বার গরি লাখনত দের, কুরা উগ্গা উড়ি আইয়েরে ঠকস গরি ফাতিয়া দি ফেলাইয়ে ভাই। হাম গরি দিয়ে, বড় গরি সুবহানাল্লাহ ন হইলে। এতক্ষণ হন বুঝে বই লইস দে। এদুয়া ঘটনা চলাতে তুই কিয়ল্লাই লাই দিস দে হস না। আঁই তো কইদ্দে এডে কেউ নাই বুলি। দে, এতক্ষণ বাদে তোঁয়ারে ফা গেইয়ে, আল্লায় কবুল গরক, আমিন কও। মূল হতাত আইয়ো। তইলে ছইল হার ফেডত গেইয়ে গই? কুরার ফেডত গেইয়ে গই। ওষুধ আইস্যে হ, এবেলে কিয়ত আইস্যে? ডাক্তররে বুকত বাজাই লই হদ্দে, ভাই, মাথাত্তুন উগ্গা ফার গেইয়ে গই। মাথাত্তুন উগ্গা ফার গেইয়ে গই, বেশি শান্তি লাগের, বেশি শান্তি লাগের। আঁত্তুন কি ফাইলে? অদুক্কু লাল মিক্কা ছইলা না। জমিদারে হদ্দে, ইবা আঁর বউত দরকার। ডাক্তর অলে হদ্দে, ইবা তো দরকার মনে ন গরি, ইবা আঁরার কুরায় খাই ফেলাইয়ে। এই যে হ। ইবা হদ্দে খুব দরকার। ইতারা হদ্দে আঁরা তো এত দরকার মনে ন গরি, আঁরার কুরা উগ্গা উড়ি আইয়েরে খাই ফেলাইয়ে। জমিদার মিশরর জমিনত্তুন মেডিকেলর সিটত বই বই চিন্তা গরের, ও গাউসে পাক আল্লার অলি, তুঁই শুধু দুনিয়ার হবরল্লা হঅ দে ন, মুরিদর হবরল্লা হঅ দে ন, ভক্তর হবরল্লা হঅ দে ন, একটা চাউল কে খাবে এই খবরও আপনার কাছে আছে। ইয়ানরে হদ্দে অলি আল্লার বড় কারামত। সুবহানাল্লাহ। ইয়ানরে হদ্দে বেলায়ত। ঠিক নে? গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু। ইবা বই লই দে এডে না, অনরা তো বউত হুজুর অলত্তুন উইন্নন। আসরর নামাজ ফরিবাল্লাই কি বানাদ্দে? উজু বানাদ্দে। ইবার উগ্গা মুরিদান, রাঙ্গুনিয়া হোদালা ফাআর, আঁরাত্তুন তোঁয়ারা বেশ চিনিবা। রাঙ্গুনিয়া হোদালা ফাআর ইন্দিত্তুন প্রায় 40-42 কিলোমিটার অইবো, ঠিক না? তই বাঘে উঁসি ফেলাইয়ে দে, বাঘে ঘিরি ফেলাইয়ে দে। তই ইবা সাহারা ন দেখিয়েরে, ইবা হদ্দে, ও গাউসে ভান্ডারী, আঁরে বাঁচো, আল মদদ, আঁরে মদত গরো। ফিরে আর বই থাইত্তারের না। এই আসরত্তুন উজু বানাদ্দে ফিতালা বদনা ইবা মারি দিল দে। এই বদনা ফইল্লো দে ফইরত গেল গই দে রাঙ্গুনিয়া হোদালা ফাআরত যাই, বাঘর হোয়ালত ফরি, অলি আল্লার বেলায়তর মাইত্তো এক মারি শেষ অই গেইয়ে গই, বড় গরি হঅ। বউত চালাক অলে চাইল, ও গাউসে ভান্ডারী, বদনা হডে ফেলাই দিলে? হদ্দে বদনা মারগি দে ইবা হোদালা ফাআরত গেইয়ে গই। হদ্দে মাইল্লা দে ফইরত না। মাইল্লা দে ফইরত। হদ্দে না, না, ইবা জাগাত গেইয়ে গই। তই ইবা এত মূর্খ ন তো। হজরতর ফইর ইবা এত। তো হদ্দে তোরারে ধরি রাইক্কে হনে? ইবারে মেশিন লাগাইয়ি, এরে বদনা ইবা আনি দিত ফাইল্লে, আঁই হজরত কেবলা যে ফইল্লা আনি দিত ফারিবি, আঁই তারে বেলায়ত দিয়ুম। ইতারা তো জাল মাইত্তে মাইত্তে ইবা তোয়াই ন ফা, ফইর ইসি ফেলাইয়ে দে বদনা ইবা তোয়াই ন ফা। ও গাউসে ভান্ডারী, বদনা হডে গেল গই, এডে তো গোডা আঁরা তন্ন তন্ন গরি ফেলাই। হদ্দে বদনার বেশ দরকার না, হদ্দে তইলে অপেক্ষা গরো, বদনা লই আইয়ির। বড় গরি হঅ না। বদনা লই। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? সুবহানাল্লাহ। চিনা ফরিবো। মহব্বত ইয়ান ভিতরে থাআ ফরিবো। দেখের দে হতক্ষণ বাদদি লাতিয়া যে তইয়ে, বদনা লইয়েরে, ভক্ত ইবা আইয়ের, হঅ না। মুরিদ অলরে হদ্দে, ওই বদনা। হুজুর মাইল্লা দে ফইরত, গেল গই দে হোদালা ফাআরত, ইয়ান হদ্দে অলি আল্লার বেলায়ত। বড় গরি হঅ না। ইয়াল্লা গাউসে পাকরে ভালোবাসিবা, গাউসে পাকরে মহব্বত গরিবা। গাউসে পাক হদ্দে আঁরে কেউ যদি মহব্বত গরে, গাউসে পাক হদ্দে আঁরে যদি কেউ ভালোবাসে, গাউসে পাক হদ্দে আঁরে অন্তরত কেউ যদি জাগা দিয়ে দে, ইতে কিয়র আতত বায়াত ন, মুরিদ অই ন ফারে, গম ন লাগে, যেনে এনে বায়াত অই ন ফারে, কিন্তু আঁই গাউসে পাকরে ভালোবাসে, হদ্দে কিয়ামতর দিন ইতে আঁই গাউসে পাকর মুরিদান হিসাবে বেহেস্তত যাইবো, বেহেস্তত যাইবো। বেহেস্ত যাইবো। আজিয়া আঁরা বর বর কইলে যথেষ্ট মানুষ। এই ফোয়া অলে মাহফিল্লান ফরাইয়েরে আঁরারে ধইন্য গরি দিয়ে। অদূর ভবিষ্যতে অইলে মাহফিল ফরাইলে তারার এক্কানা সহযোগিতার দরকার আছে না? এই মা বইন অল, ফোয়া তিন চারগুয়া আঁর বাড়িত গেইল তো। এই সজীব হন হন গেইল তো। অয়, সজীব, আলমগীর টালমগীর যাইয়েরে তোয়াই ধরি লই আইল দেরি। তই ন বুঝন, তই আল্লায় তারারেও কবুল গরক। আমিন হন। তইলে ভাই অল, মুরব্বি অল, আজিয়ার মাহফিলর বড় মেসেজ, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো না? এই যে হন নি? হুজুর, আঁরা কিচ্ছু ন জানি, এডে আর কিচ্ছু জানা ফইত্তো ন। জানইন অইলে বউত আগে জানতি। আজান দিয়ে হাইয়া আলাস সালাহ। মুয়াজ্জিনে হইলো, আল্লাহ হদে, ডাক অইলদে আঁর। হাইয়া আলাস সালাহ মানে মসজিদের দিকে, নামাজের দিকে আইয়ো। তইলে আজান যেত্তে হাইয়া আলাস সালাহ হইয়ে, ডাক কার? এ বড় গরি হঅ না। ইয়ালা হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, দোয়ানত, ঘরত, যেডে থাকো। আজান দিয়ে মসজিদ উজু আঁডা শুরু গরো। এক এগ্গুয়া কদম দিতে থাইবো, জীবনর গুনাহ মাফ অনত থাইবো। আইয়েরে উজুগান বানাই, উজু বানাইবা, গুনাহ ঝরি যাইবো গই। আইয়েরে মসজিদত আল্লাহু আকবর গরি নিয়ত বাঁধি সইদা লাগাই দিয়ো, জীবনর গুনাহ তো মাফ অইয়ে, আল্লাহর জবিন ইয়ান তোঁয়ার ফক্ষে সাক্ষী অই গিয়ে গই। ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। এডে আজান দিয়ে হডে গেলাইতাম কইতে। এডে কিছু জানা ফইত্তো ন, শুধু মারা ফরেদ্দে, এই যে হঅ। জানা ফইত্তো ন আগে, এডে আইয়েরে সিজদা লাগাই দিয়ো, গুনাহ মাফ। আল্লাহ হদে জবিনত বন্দায় যেত্তে লুডাই ফরি যায় গই, আঁই আল্লাহত্তে কুটি ফরিমাণ যদি গোস্সা থাকে, ইতাল্লাই ফানি অই যায় গই। ইয়াল্লাই কিচ্ছু ন জানিলেও সিজদা মারিবা। আইয়েরে জামাতত একতেদাইতু বেহাজাল, বেগ্গুন ইবার হাঁদরত তুলি দিবা দেরি। আচ্ছা, হন নি? যা বেজাল আছে, বেগ্গুন ইবার হাঁদত তুলি দি, তো কমপক্ষে কি মারো? আচ্ছা, হন নি? সিজদা মারো। জীবনর গুনাহ কি অই যাইবো গই? মাফ অই যাইবো গই।